ރަށުގަ ރަޖިސްޓްރީގަ އޮތް އާބާދީއާ ނުބައްދަލު އާބާދީއެއް ދިރިއުޅޭ މާފުއްޓަށް ތަރައްގީގެ މަގުގަ ބޭނުންވަނީ ބޮޑު އާބާދީއަކަށް އެކަށޭނަ މިންވަރު. ރަށުގެ އާބާދީއަކީ 2200އެއްހާ މީހުން ކަމަށް ވިޔަސް، ހަމަ ކޮންމެ ވަގުތަކީ ވެސް އެ ފަސްގަނޑުގަ 8000އެއްހާ މީހުން އުޅޭ ވަގުތެއް. ކަންކަން ފަހިވެ ހަމަޖެހެން ކައުންސިލުން ވެސް އެދެނީ ރަށުގެ ރަޖިސްޓްރީގަ އޮތް އާބާދީއަށްވުރެ ބޮޑުކޮށް. މާފުށީގެ ބަނދަރަށް ވަންނަ ކޮންމެ މީހަކަށް ވެސް އެންމެ ފުރަތަމަ ގަބޫލު ކުރެވޭނެ ކަމަކީ، އެއީ އެރަށަށް އެކަށީގެންވާވަރަށްވުރެ މާ ކުޑަ ބަނދަރެއްކަން. ހަމައެކަނި ސްޕީޑް ލޯންޗުތަކުން ވެސް އެ ބަނދަރު ވަނީ ފުރިފަ. ބޮޑު ބަނދަރެއް ރަށަށް ބޭނުންވޭ. އެކަން ހަމަޖެހެން ދިއުމަކީ ކައުންސިލަށް ވެސް އޮތް ބޮޑު ހިތްހަމަޖެހުމެއް. ބަނދަރު ބޮޑުކުރުމުގެ އަމަލީ މަސައްކަތް ފެށުމުގެ ކުރިން ހަދަންޖެހޭ އީއައިއޭ ހެދުމުގެ މަސައްކަތާ ހަމަޔަށް ވަނީ އާދެވިފަ. މާފުށި ޖަލާ ހަމަޔަށް ބަނދަރު ބޮޑުކުރުމުގެ މަޝްރޫއު ނިމޭއިރު، ބަނދަރުގެ ޖާގައިގެ ދަތިކަމަށް ހައްލު ލިބިގެންދާނެ. ފަތުރުވެރި މާފުށި ވަނީ ފުރިފަ. ދިރިއުޅޭނެ ބިން ނެތުމުން އެކަން ހައްލުކުރުމަށް ހިއްކި 25 ހެކްޓަރު ބިމުން ގޯތި ދޫކުރަން ފަށާނެ ވަގުތަކަށް ރައްޔިތުން އިންތިޒާރު ކުރޭ. އެ އިންތިޒާރަށް ނިމުން އައުން ކައިރިވެއްޖެ. ޝަކުވާ ހުށައެޅުމުގެ މަރުހަލާއަކަށްފަހު މާޗު މަހުގެ 9 ވަނަ ދުވަހު ގޯއްޗަށް އެދި ހުޅުވާލެވޭނެ ކަމަށް ކައުންސިލުން އުއްމީދު ކުރައްވާ. އެއީ މީހުން ދިރިއުޅެން ދޫކުރާ 308 ގޯއްޗަށް. ފަތުރުވެރި މާފުށި ފުރި އެރަށުގެ ރައްޔިތުން ދަތުރުގޮސް އުޅޭނެ މާހައުލެއް ނެތުމަކީ ވެސް މިއަދާ ހަމަޔަށް ވެސް އޮތް ކަންބޮޑުވުމެއް. އެ އަޑު ވެސް އަހައިފި. މާފުށިން މިނެޓެއްގެ ތެރޭގަ ދެވޭ ހިސާބުގަ ޕިކުނިކް އައިލެންޑެއް ތަރައްގީ ކުރަނީ. އެރަށް މިހާރު ވަނީ ހިއްކާ ނިމިފަ. މާފުށި ސްކޫލް އިމާރާތަކީ ގިނަ އަހަރުތަކެއްވީ ބާ އިމާރާތެއް. ޖާގައިގެ ދަތިކަން އިންތިހާޔަށް ބޮޑު. އެކަމަށް ބޮޑު ހައްލެއް ބޭނުންވެފަ ވަނިކޮށް، 12 ކްލާސްރޫމްގެ އަމަލީ މަސައްކަތް ފަށައިފި. އެ މަސައްކަތުގެ ބޮޑު ބައެއް ނިމިފައިވާތަން ފެނޭ. އެކަމަކު އެއީ އަދި ޖާގައިގެ މައްސަލަ މުޅިން ހައްލުވީ ކަމަށް ކައުންސިލުން ނުދެކޭ. ޖާގައިގެ ގޮތުން މުވައްޒަފުންނަށް ވެސް ހުރި ގޮންޖެހުންތަކަށް އަދި ހައްލެއް ބޭނުންވޭ. މި ދައުރުގެ ތެރޭގަ ރަށުގެ ސިއްހީ ނިޒާމަށް ކުރިއެރުންތަކެއް އައިސްފި. ވަރަށް ބޮޑަށް އަޕްގްރޭޑް ކުރެވިއްޖެ. މާފުށި ކައުންސިލުން ގަބޫލުކުރާ ގޮތުގަ އެރަށަށް މިހާރު އެކަށީގެންވަނީ ހޮސްޕިޓަލެއް. މާފުއްޓަކީ ކުޅިވަރުގެ ވެސް ރަށެއް. ވަކިން ހާއްސަކޮށް ފުޓުބޯޅަޔަށް ޝައުގު ބޮޑު. ނަތީޖާއަކީ އެރަށުގަ ބޮޑު ޓާފް ފުޓުބޯޅަ ދަނޑެއް ސަރުކާރުން އެޅުން. އެ ދަނޑުގެ ބޭނުން ދަނީ ކުރަމުން. ކުނީގެ މައްސަލައަށް ހައްލެއް ގެނައުމަށް ސްޓެލްކޯއާ ވަނީ ހަވާލުކޮށްފަ. އަމަލީ މަސައްކަތް ފެށުން ލަސް ނުވާނެ ކަމަށް އުއްމީދު ކުރެވޭ. މީ އަދި މުޅިން ނިމުމެއް ނޫން. މާފުށި ތަރައްގީވެގެން ދާއިރު އިތުރު ހިދުމަތްތައް ފުޅާވެގެން ދިޔުން މުހިންމު. އެ ކަންކަން ވާނެ ކަމުގެ އުއްމީދު ވެސް މިއަދު ފެންނަ މަންޒަރުތަކުން ބޮޑު. ހިއްކި ބިމަށް ބޭނުންވާ ނަރުދަމާޔާ ރަށުގެ މަގުތައް ހެދުމަކީ ކުރަން ހުރި މުހިންމު މަސައްކަތްތައް.